สวัสดีครับพ่อแม่พี่น้องที่เคารพรักสู่ผู้สู่คนนะครับเด้อ มื้อนี้ก็มาพบพ้อกับช่องลุงตู่เดอะสกล คนบ้านขมิ้นอยู่คือเก่าแล้วครับพี่น้อง มื้อนี้ก็มาพบพ้อกันตอนประมาณ 6 โมงเช้าครับ เก็บของอิหยังก็เกือบแล้วหมดแล้วนะครับ เหลือแต่แผนกที่นะครับ ไหนที่มันเหลือเนี่ยลูกพี่ ประดับคอนตู รถบัส รถครัวอิหยังก็พร้อมหมดแล้วครับ พร้อมที่จะออกเดินทางแล้วครับ เสียใจเลยก็จะไปเจอกันที่ปั๊มน้ำมันต่อไปแล้วครับพี่น้อง ต้องไปเติมน้ำมันแล้วกับบรรยากาศสิเดินทางต่อครับ เมื่อคืนนี่ครับ แฟนคลับ เอฟซี ทางยโสก็ให้การตอบรับอย่างดีครับพี่น้อง คนสนั่นหวั่นไหวครับเมื่อคืนนะครับ บ่แพ้ทางยโส ทางอุบลคือกันครับ อันเมื่อเช้าเนี่ย คณะที่ว่าไอ้เลิกแล้วก็กำลังสิเก็บของ กับฝนก็ตกปล่อยๆลงมานะครับ โอ้ นึกว่าสิตกแฮงครับ ดีอยู่ครับ ตอนนี้ก็เซาแล้วครับ ตกมาพอให้ซุ่มเย็นก็ได้แล้วก็หยุด นึกว่าฝนสิตกแฮงเนาะป๋าเนาะ ที่ไหน เมื่อเช้านี่เด้ ฝนตกลง โอ้ย ตกนักตกล่าสิหรอป๋า ตกล่านะครับเนาะ ครับ ครับ สั่งล่า มันจะเกี่ยวกับกันเนี่ยแหละพี่น้อง มันก็สิหนาวในบัดนี้เนาะป๋า มันหนาวมาหลายมื้อแล้ว เออ ด้วยการปลาแขนแข็งแรง มันหนาวมาหลายมื้อ สุดยอด มื้อนี้ก็สิเดินทางต่อไปอุดรครับ เฟสมาร์ทอุดรครับ อำเภอเมือง จังหวัดอุดรมื้อนี้ครับ พี่น้องทางอุดรครับ อยู่ใกล้อยู่ไกลครับพี่ คันมีเวลาว่างอ่ะ มาให้กำลังใจสาวน้อยนะครับ มื้อแลงครับ จวดจัดปัดปึ้มครับ กลางเมืองอุดรพุ้นล่ะครับ พี่น้อง มื้อแลง โอ้ ขยะหลายครับ บรรยากาศโดยรอบๆตอนเช้าๆครับ บรรยากาศทีมงานขึ้นรถไปแล้ว เดี๋ยวจะออกเดินทางแล้ว ลุงตู่แล้วกัน ถ่ายคลิปอันนี้จบก็สิเดินทางต่อแล้วพี่น้อง โอ้ ขยะแม่นหน่อย ร้านค้าก็หลายเมื่อคืนนะครับ บรรยากาศเล็กน้อยก่อนออกเดินทางครับ เดินทางก็ประมาณ 6 ชั่วโมงกว่าพุ้นครับ เพราะว่า 300 กว่าโล ว่าซั่นพี่น้อง ก็สิฮอดพุ้นก็ประมาณบ่ายโมงกว่าๆ เกือบบ่าย 2 พุ้นละ ก็พอดีล่ะ เพราะว่าไปแสดงอยู่หั่น 2 ปีนะครับ ปีนี้ปีที่ 3 แล้ว เพราะว่าเพื่อสิตั้งอันนั่งร้านได้ก็ประมาณบ่าย 2 แล้ว เพื่อว่าสิเคลียร์รถหยังออกให้หมดนะครับ ก็พอดีล่ะ ไปฮอดก็พอดี เพิ่นเคลียร์รถเคลียร์หยังก็พอดี ไปก็ได้เวลาตั้งเวทีพอดีเลยครับ เห็นบอสก็สิไปออกรถคันใหม่อีกก็ได้ครับ ลำเพลิน 5 หรือลำเพลิน 6 นะครับ หกล้อ คันนี้ก็มันน้อยเพิ่นโพดเพิ่นว่าครับนี่ รถทีมงานพญานาควัดอันบั้งไห้ครับนี่ครับ เพิ่นสิเปลี่ยนออก เพราะว่าใส่ของบ่หลาย มาดึงเสาหกล้อใหญ่มากบัดนี้ครับ สุดยอด สุดยอด ปาโก ขึ้นไปยาวลงมาดูสิตก คือว่าให้ลูกน้องปีน คนบ่มีครับ สวัสดียามเช้าครับ สวัสดียามเช้าครับ สวัสดีครับ โอ้ นี่กำลังพากันนี่เพียงว่ามื้อแลงนี่ไปทำการแสดงอยู่อุดร 300 กว่าโลบ่ครับ 300 ครับ ประมาณ 6 ชั่วโมงกว่าสิฮอดนะครับเนาะ แม่ โอ้ย พากันรีบเร่งหน่อยหนึ่ง สู้ๆครับ สู้ๆครับ เจอกันปั๊มน้ำมันนะครับเด้อ ครับ ครับผม ครับผม อันนี้เป็นไงดิ ทีมงานหยังนี่ ทีมงานจอบ่ ชื่อว่าอะไร รายงานตัวดู ฮะ บ่ เป็นไงจอ เบิกบ่ โอ้ ฮะ ยังง่วง ยังง่วงอยู่บ่ ป้า เสื้อป๋าอยู่ข้างรถบ่ ใช่ล่ะ เสื้อทหารน่ะของป๋าแม่นบ่ บ่แม่น ของผู้ใดเนาะ หาเจ้าของบ่เจออยู่ เสื้อทหารเด้ ที่บ่ได้ใส่ เสื้อแขนยาว บ่แม่นเสื้อทหาร เสื้อแขนยาวสีจังใดวะ สีกรมท่านะ สีขี้ม้าน่ะ เสื้อแขนยาวน่ะ ห้อยประเด็นอยู่น่ะ อยู่ข้างรถเบิ่งนะครับ จักของผู้ใดเนี่ย เดี๋ยวมานำหาได้ล่ะ หรือว่าเขามาเอาไปแล้วบ่ นั่นๆๆๆ ห้อยอยู่นะครับ ฮะ บอกเล่ามาเอานะครับ เดี๋ยวนำหานะครับ อุ่นเครื่องรถ ทุกคันก็อุ่นเครื่องรถแล้วครับ ไป บ่ได้ไปคือหามาตรการกบการเขียดไป ครับ ครับ บ่เฮ็ดการเฮ็ดงานบ่เมื่อคืนนี่ บ่ครับ ไปหาไต่กบ โอ้ย แจ่มซะนะ เดี๋ยวจะได้หาค่าแรงแล้วมื้อแลงนี่ โอ้ย หาไต่กบไต่เขียดมาให้ผู้ใดกินเด้ โอ้ หาไม่กินบ่ โอเค โอเค ครับ โอเค โอเค หาไปขายกันแน่เด้ เจ๊ก่อนมาใส่เจ๊ก่อนนะ มันตายเด้อ ฮะ เห็นว่าหลักนี้ไงบ่ เต้นไปเบิ่งด้วยเนี่ย เต้นดิบไปเบิ่งเนี่ย เมื่อคืนเป็นไร คนสนั่นหวั่นไหวบ่เมื่อคืนนี่ เออ หวั่นไหว เอาคุยจักหน่อยนะ เวลามาเตอนะ ขอบคุณแฟนคลับ FC นะคะ ที่เป็นกำลังใจให้ทุกวันนะคะ ไม่เหนื่อยค่ะ มีแฟนคลับ FC ส่งกำลังใจมาให้ค่ะ ทำไมปากไม่แดงวันนี้ล่ะ วันนี้ปากไม่แดงค่ะ แต่ก่อนคือตอนเช้ามาคือปากแดงหน้าขาว อันนี้มันเลิกแต่หัว เลิกดึกค่ะ เลิกตี 3 ครึ่งก็เลยปากไม่แดงค่ะ เอา คือได้ยินข่าวว่าฝนตกเมื่อคืนนี่ ตกนิดปอกๆ ก็คือ เลิกแล้วจังตกกันบ่ แม่น ตกสั่งลาเนาะพี่น้องเนาะ มื้อนี้ไปเจอกันที่ไสมื้อนี้ วันนี้อยู่อุดรเซฟป่านะคะ ใครซื้อของถึง 99 บาทก็ได้เข้าฟรีค่ะ มีอะไรขายทุกอย่างนะคะ พวกแฟ้มพวกอะไรค่ะ วันนี้ซื้อของครบ 99 บาทก็ได้เข้าดูฟรีนะคะ อุดรเจอกันเลยนะคะ วันนี้ค่ะ ซอดแจ้งไหม ประมาณตี 4 หรือซอดแจ้งนี่แหละค่ะ เซฟมาร์ทค่ะ เสร็จจากเซฟมาร์ทไปไหนต่อ เซฟมาร์ทแล้วก็จะมาบ้านเป็ด ขอนแก่นค่ะ โอ้ งานลอยกระทงค่ะ สุดยอด สุดยอด อย่าลืมนะคะ มาให้กำลังใจค่ะ มาแล้วมาเตอลูก โอ้ มาแอบมาแล้วมาเตอ มาเจอมาจ่ายนะ คือ พี่น้องตามมาเบิ่งรายละเอียดเล็กๆ น้อยๆ กันครับ โอ้ รถพยาบาลครับ ซ่อมแล้วหรือเปล่าครับ เพราะว่าแหนบหักครับ อ้าว หัวหน้า คือว่าแหนบหักก็ซ่อมแล้วหรือเปล่า แม่นๆ ครับ ซ่อมแล้วแล้วครับ เมื่อวานไปไสก็ไปซ่อมรถเมื่อวาน เมื่อวานไปซ่อมรถอยู่ในยโส อ๋อ โอ้ แม่นครับ เอ้า อู่อันนั้นล่ะ อู่เพิ่นจ้างเฮาวังอยู่ยโสวังหั่นล่ะ บ่ เป็นเจ้าภาพ เอามาลำมาเตอจักหน่อยดู มาลำมาเตอจักหน่อยดู สวัสดีครับ พ่อแม่พี่น้องสุผู้สุคนที่เคารพรักสุผู้สุคน มื้อนี้ก็มาพบปะกับช่องลุงตู่เด็กสกลคนบ้านมินอีกแล้วครับ น่า มื้อนี้ไปอุดรมีหยังมาต้อนมื้อนี้ ไปอุดรมีหยังมาต้อน จักสิได้เข้าบ้านบ่ จุบ่ เป็นตาได้จุบ่ดิ จุนะ จุแน่นอน เดี๋ยวให้ใส่หนี้หมดก่อน ไปหาฮอดบ้านเลยอ่ะ เดี๋ยวโดนสิไปอุดรเทื่อนึงได้ อย่าลืมได้ โอ้ย บ่ลืม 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 เทคแคร์ เทคแคร์ดีๆ 2 โล 2 โล 2 โล โอเค แต่ว่า โอเค จักสิมื้อใดให้ใส่หนี้หมดก่อน อ้าว มันเหลือหนี้อยู่ 1,500 ให้ใส่หนี้หมดก่อน แม่นบ่ แสดงว่ามื้อนี้อดโดนมื้อนี้เนาะ อด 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 ใจเย็น ได้กินแท้ ได้กินแท้ ซาดีใจเลย อ้าว ขอบคุณหลายครับ ขอบคุณหลายครับ ครับผม ตามมาพี่น้อง ตามมาครับ โอ้ ท้องฟ้าจ่างป่างแล้วพี่น้อง 6 โมงกว่าแล้ว ปีนี้รถบัสห้าคันนะครับ ไม่ธรรมดานะครับ สุดยอด ซ้ำนี่ก็ยังว่าบ่พอกันนั่งอยู่นะครับพี่น้อง ปีหน้าเอาไว้เซาหกคัน โอ้ ปีหน้าครับ รถบัส หม่องใดที่ว่าจ้างกันไปลำแล้ว อันพื้นที่แคบๆ สัญญาณตั้งบ่ได้อยู่เด้อนะครับ ปีนี้พื้นที่กว้างครับ เพราะว่ามีรถลำโพงอีกสองคันอีก แดนเซอร์ก็หลายครับ เมื่อคืนนี่พอดีจำชุดนะครับ กางเต็นท์หมอลำแดนเซอร์ โอ้ย เดี๋ยวมีหม่องนั่ง มาหาอันนักมวยครับเนี่ย มื้อนี้คือบ่ถอดเสื้อเนาะมื้อนี้ บ่ทันได้ถอดครับ หุ่นดีเลย เบิ่งปานไม้ได้สันเลยครับผม เป็นยังไงครับป้า โอ้ ระบบไฮดรอลิกมันนั่น ว้าย รถ 10 ล้อใหม่ๆ ก็ยังเสียอยู่บ่ โอ้ ไฮดรอลิกหน่อยเนาะ มันบ่ได้เกี่ยวกับรถ โอ้ เป็นทุกอย่างเนาะ หัวหน้า สุดยอด สุดยอด มา ต่อไปรอมาสักหน่อยครับพี่น้อง อันนี้ครับ หนุ่มโจก็เอารถมาใหม่อีกแล้ว เป็นสามคันครับ นี่ก็รถของลุงตู่ละเก่ากว่าหมู่แล้วบัดนี้ครับ บ้านผู้ใดครับเนี่ย ฮะ ประกาศให้มันเว้าได้เนี่ย เสื้อชโยอยู่บ่ เออ ชโยไหม นส.ยุภารัตน์ ชัยช่วย โอ้ สงสัยของทีมงานนั่นวงเฮานี่ละ เออ เอาเบิ่งกับเจ้าแก้ว มีบ่ น่าสิมีอยู่ดอก เดี๋ยวเอา บ่แม่นบัตรเบิดอายุบ่ครับป๋า บ่ ใส่ได้อยู่ โอ้ เก็บไว้เพิ่นเด้อ ย่านเขาไปเฮ็ดตัวที่ตัวแทนนะครับ แม่น ครับ ครับ ผู้ชายอยู่นี่ โอ้ ยิ่งทำ โอ้ ผู้ชาย ผู้ชาย ใ ใส่ใน นส. แม่ นส. บ่ นั่นแม่ นส. แม่ ทอมบ่เนี่ย โอ้ หน้าตาปานผู้ชายเด้อ เออ นั่นนี่ นส. โอ้ ปากผู้ชาย เจ้าของหายมาเอาเด้อครับ อยู่ทีมงานสาวน้อยเพชรบ้านแพง อยู่หลังเวทีนี่แหละ ครับผม ชื่อว่าไงก่อนครับป๋า นส. ยุพารัตน์ ชัยช่วย คนจังหวัดไหน อำเภอไหนครับ อำเภอคำชะแก้ว จังหวัดยโสธรครับ โอเค โอเคครับพี่น้อง บัตรประชาชน ถ้าเจ้าว่าเจ้าของเสียมาเอาอยู่หม่องเล่นคอนเสิร์ตหมอลำคืนนะครับ ครับผม ตลาดตาดทองเนาะ ตลาดบ้านตาดทอง ครับผม เอาแค่นี้แหละครับ ฝากหยังได้ ฝากแขก ฝากหยังจักหน่อยนะครับ ครับ ว่าสิปิดคลิปแล้วเนี่ย ฝากพี่น้องครับ งานต่อไปก็มาเป็นกำลังใจกับสาวน้อยเพชรบ้านแพงนะครับ คือเมื่อคืนนี่คนหลาย สังกะสีแตกแล้วปะ ตลอดเลยเนาะ โอ้ย หลายหลาย นึกว่าแต่ในกรุงเทพฯ อยู่นี่ครับ ครับ โอ้ ต้องขอขอบคุณพี่น้องหลายๆ ที่มาเป็นกำลังใจของวงสาวน้อยเพชรบ้านแพงนะครับเด้อ ครับผม เอาแค่นี้ครับ ครับผม ขอบคุณหลายครับ อ้าว สำหรับคลิปนี้ก็ขอฝากเอฟซีสาวน้อยเพชรบ้านแพงสู่ผู้สู่คนนะครับ ไว้ส่ำนี้ก่อนเด้อครับเด้อ เอาพอหอมปากหอมคอครับ เดี๋ยวไปฮอดอุดรเป็นจังไดจังรายงานสดให้เบิ่งนะครับเด้อ อย่าลืมนะครับเด้อ อันผู้ใดที่กดติดตามแล้วขอบคุณหลายๆ ครับ ผู้ที่ยังที่เข้ามาเบิ่งแล้วยังบ่ได้กดก็กดติดตามให้ลุงตู่นะครับเด้อ เพราะเป็นกำลังใจถ่ายทอดคลิปต่อไปให้เบิ่งครับ ฮอดหมื่นซับยามใดสิฉลองอยู่นี่ครับ 2 ปี 3 ปีแล้วยังบ่ฮอดหมื่นอยู่เลยครับพี่น้อง อ้าว เป็นกำลังใจให้ลุงตู่นะครับเด้อ สำบายดีสู่ผู้สู่คนครับ ไปแล้วพี่น้อง สวัสดีครับ